ឥឡូវយើងមកទស្សនាតែម្ដងទឹកទី1បង្គោលក្រហមដៃភ្លើងជើងរន្ទះរឿងសភ័ណ្ឌបង្គោលខៀវកំពូលដាក់ចូលមន់ខ្លាំងនំពោយុទ្ធភូមិយ៉ាជួយពីខ្លាំងនំខ្លាំងនំនេះខ្ពស់ជាងរឿងសភ័ណ្ឌបន្តិចរឿងសភ័ណ្ឌនេះអន់តែខ្ពស់ទេបាទខ្ពស់ត្រឹមតែ 1.70 នេះគឺល្អបាទឥឡូវក៏ធួនទៅធួនទៅដែររឿងសភ័ណ្ឌបើសិនជាចំនួនវ័យ67ល្អមែនទេក៏តែធ្វើម៉េចបាទមនុស្សយើងតកាន់អាយុច្រើនគីឡូក៏កាន់តែឡើងបាទអ្នកជួយទៅញយញយពីប្លាំងនំប៉យុទ្ធភូមិបាទធាក់ហើយញាក់ចោលទៀតរឿងសភ័ណ្ឌតាត់ជួយមកវិញប្លាំងនំនៅតែញាក់ចោលបាទបញ្ញាក់គ្នាចោលឡើងចោលឡើងគូនេះមិនមកទេខ្ញុំសង្ស័យថាមានសន្លប់ម្ខាងម្ខាងណាបាទដល់សន្លប់ខាងណាទេយល់មើលទៅខ្លោះខ្នាញ់នេះសម្បើមណាយល់ខំតាមចង្វាក់ភ្លេងរឿងសពតស្ទូទៅផ្លាំងនំធាក់ទប់គល់ភ្លៅហើយក៏នៅស្ងៀមរៀងខ្លួនយល់ខំញូចម្ដងទៀតញូចញូចទុតក្រោមពីរឿងសពតផ្លាប់ចំផ្លោកអើយចាំតែចាប់នឹងសពផ្លាប់ដែរបាទមិនចង់តតឲ្យចំទេក៏បន្តែយាជូនទៅឲ្យចំហគេមកលមមនឹងសពផ្លាប់យើងមកមើលម្ដងទៀតបាទញោចរួនញោចរួនញោចរួនសម្រាប់ចិត្តរៀងខ្លួនលើកជង្គង់បញ្ឆោតមួយបញ្ឆោតគ្រីរួមសពន្ធសរិបភឺអូម្នៃទេបាទប្លាំងនំប្រមូលស្មារតីវិញបន្តការប្រកួតបង្ហាញកាយវិការអាជាស្រ័យគ្នាទៅវិញទៅមកធាក់ឆ្វេងពីប្លាំងនំរឿងសពន្ធថយតិចតិចថយតិចតិចប្លាំងនំក៏រួនជើងដើរចូលតិចតិចឆក់ឆ្វេងទុតមកជើងឆ្វេងវិញអូយលះហើយសក់បាទអូយមកជើងបាញ់មិញបើរឿងសភ័ណ្ឌបានត្រឹមទៅរះហើយសក់ផ្លាំងនំទេផ្លាំងនំក៏មិនចូលផ្ទះផ្ដាស់រឿងសភ័ណ្ឌក៏មិនចូលផ្ទះផ្ដាស់យោជរៀងខ្លួនអ្នកឆ្វេងពីផ្លាំងនំរឿងសភ័ណ្ឌស្ទុះស្ទុះស្ទុះដល់ឆ្វេងម្ដីចូលចាប់ចាប់មូលក៏ចាក់ជង្គង់ពីផ្លាំងនំលោកមនសខុនបំបែកជាការចាប់គ្នាលើកដំបូង2នាទីក៏កន្លងផុតទៅដែរក្នុងទឹកទី1ទុតឆ្វេងទុតស្ដាំវិញរួចគ្នាចូលប្រឡោះឃ្លៀកដូចគ្នាក្រោមឆ្អឹងជលីទុតឆ្វេងទៅអែនផុតពីរឿងសភ័ណ្ឌទៅលើផ្លាំងនំដល់ចូលធាក់ឆ្វេងមកវិញក៏ដល់ដើមទ្រូងពីផ្លាំងនំទៅលើរឿងសភ័ណ្ឌយកដៃចេញដល់ឆ្វេងផ្លាំងនំអែនផុតចាប់កោកាច់អាលាស់ចេញចង្កឹបចង្អល់តិចតួចចូលធម្មតាវិញយកតិចតិចយកតិចតិចអ្នកស្ដាំពីផ្លាំងនំចំតឡោកាពីរឿងសពតបង្ហាញអេរយាបតបែបថាគំភៈអញ្ចឹងផ្លាំងនំក៏បង្ហាញកាយវិការបែបសំទោសទៅវិញដែរយល់ធាក់ឆ្វេងពីផ្លាំងនំរឿងសពតក៏មិនចង់ចូលប្រមាណដែររឿងសពតពិចារណានៅត្រឹងឲ្យថយតិចតិចរួនមួយមួយមើលទៅទឹកមួយស្ទុំគ្នារៀងស្ទុះភាសាភាសាឥឡូវចង់ស្ទុះភាសាទៀតឆ្វេងស្ដាំឆ្វេងស្ដាំខំចូលខំឡើងចាប់ទឹកទី1ឥឡូវចូលដល់ទឹកទី2បង្គោលក្រហមដៃភ្លើងជើងរន្ទះរឿងសភ័ណ្ឌបង្គោលគៀវផ្លាំងនំប៉យុទ្ធភូមិនៅតែដើរចូលតិចតិចតាមអេរយាបតកាលពីទឹកទី1ដែលផ្លាំងនំរំកិលចូលបន្តិចម្ដងបន្តិចម្ដងគណៈដែលរឿងសភ័ណ្ឌថយម្ដងមួយជំហានម្ដងមួយជំហានធាក់ក្រោមញូចញូចធាក់ឆ្វេងទៅវិញអត់ញូចទេលើនេះធាក់ឲ្យចំតែម្ដងរឿងសភ័ណ្ឌដកដង្ហើមបន្តិចធាក់មកជើងទៀតពីផ្លាំងនំរឿងសភ័ណ្ឌដកដង្ហើមធំម្ដងទៀតធាក់ម្ដងទៀតកាត់លើនេះធាក់ញូចឲ្យចំទៀតលុតទាត់ឆ្វេងអូក្បាច់បញ្ឆោតបែបនេះបាទមិញបោះហុចកកមកដឹងតែភឹងហើយតែផ្លាំងនំក៏ឆ្លាតបាទធាក់ឆ្វេងទៅរឿយរឿយទាត់ឆ្វេងពីរឿងសភ័ណ្ឌទាត់ស្ដាំទៅវិញអាលាស់ជើងចាញ់រឿងសភ័ណ្ឌក៏នៅរក្សាចិត្តទាត់ឆ្វេងយកជើងរងដល់ស្ដាំពីផ្លាំងនំរឿងសភ័ណ្ឌគេចមិនទាន់មានការដូរដៃនៅឡើយទេតែជើងក៏បានពត់ទៅវិញទៅមកបណ្ដើរហើយយោចទួលដៃទាត់ឆ្វេងយកជង្គង់រងពីរឿងសភ័ណ្ឌទៅលើផ្លាំងនំញោចម្ដងទៀតអូញោចទៅវិញស្ទុះទាត់ស្ដាំយកស្មងរងវិញដែរលៀនដាតបែបបច្ចើបច្ចើបន្តិចស្ទុះម្ដងទៀតទាត់ជើងក្រោយពីរឿងសភ័ណ្ឌទាត់ឆ្វេងមកវិញដែរពីផ្លាំងនំរឿងសភ័ណ្ឌដូចចង់ដាក់សម្ពាធចង់ដាក់សម្ពាធ
ไอ้ช่วยเปรย์จังตายแต่พลังนมก็ปรังปรองเปรียบได้โตไดรังชนีจังโตไดช่วยปีไดระบาดุสปอร์ตพลังนมจังอะไรล่ะบอกจะกูกระช่วยระบาดุสปอร์ตที่กระโกรดดาลโกจะบอกแบบมวยปันไดมวยปันเจงกระตรำเปรี้ยพลังนมเชื่อแจ๋เลยเจงไวไวหนึ่งทนทนระบากล้วนขณะได้เรื่องกระพรคือจังตราได้ช่วยระบากล้วนนำไปไฟตังทอบจะเลยพลังนมปอยยุทธภูมิตัวใดอยากเจอเจ๋งต่อถอยมันได้พลังนมโจเกียร์ปรองจับตัดเจอกรามหรือสะพอดถอยพอดสายช่วยกันพอดตะบองจับจะกวงช่วยเวงปีพลังนมเรือตะพอนรัวเลยพี่ใหญ่ไก่บอดระบอบพลังนมโอ้ยบอดพิจกมาบอดพิจกก็จับเคลียร์จบอัญญากระดาษจับไปใจมาวิ่งสายสับวินาทีจบเลยช่วยมาได้ปึ้งแต่พลังนมรัวด่าไอ้ใจตัดช่วยตัดช่วยไปไหนมาเรือตะพอนอะไรพลังนมเนื้อโชว์หนึ่งนาได้เนื้อโชว์หนึ่งนาได้โจเกียบอดช่วยพลังนมเรือตะพอนจับไปช่วยปึ้งจะได้เนื้อแต่โชว์หนึ่งนาได้จับจานเคลียจับเชื้อเจอเคลียนำไปรักษาจมโฮนึงกำลังซานี่สเกตเคยรู้สะพอนไว้ได้ใจจานแอพลังนมนึกแต่มันไอ้เนึกแต่มันไอ้ตัวใดตัวใดตัวใดโยชพิรุสะพอนจับตักที่ปีเจ้าละตักที่ใบมะโขกหอมเรื่องสะพอนระบบกัมพูชีมาโกเกียพลังนมปอยุทธภูมิกูซองสักโมปีประเทศไทยจับนำตะไบเลยระสายระยะบอลคือพลังนมดาวโจ้ใจเหลืองนี้ดาวโจ้เรียงเป็นหยาบเชื่อมบนแทะมาเชื่อกระดาษดาวตรูมเรื่องสะพอนทอยไทม์เทียดแทะมาเชื่อช่วยไทม์เทียดปีพลังนมเรื่องสะพอนเลยแต่ทอยมันตอนต่อมาเวงเตตุ๊ดช่วยกับจังคอยอดในโรงจวบตุ๊ดกล่าวไม่จำเพลาจำเทียดจำเทียดมาจำมาจำแมนแต่แมนจำเลยๆนะไอ้แมนเจอแต่ลำอุ้ยนะเบอร์กระตัวมันยิ่งสตาร์ทไปแต่เยอะเลยสุดตะครบมาบุญจำมากระจับนึกว่าเธอปีสนอมาต่อตุ๊ดเฟย์กระบอกเรือสะพานอ๋อตุ๊ดเฟย์มาได้กระบอกเรือสะพานจับใจจักรวงมันอัลลอฮ์ไกลกระบอกเรือสะพานจับกันเย็นจับกันเย็นจักรวงพลังนมออกบานมันติดเรือสะพานกระรุนพิงแง่ไอ้เนี่ยกระดาษเทียนใจมาวิ่งมวยในตีกันล้อพัดเตยกันลงตักที่ใบวัดการกราบมาได้สนามดอกล้วนตามจะช่วยไม่มีพลังกดมาเจอสนามพึ่งช่วยไม่ได้ไม่พึ่งเอาเกินโจจับอัลลอฮ์เรื่องสะพอนดวลจะเลิกกับบงในสนามกาบกวนเองโดนไอ้จะช่วยมีพลังนมแซกเสียบช่วยตั้งกี่เสียบไกลมาไว้ได้ดาวจะควงดาวจะปัดไกลช่วยกดช่วยไม่ได้เดียดแต่พลังนมโจสตูโตเกียสตูโจเกียงานกระดานเยอะใจปีนี้พลังนมเลยจะรักษาจมูกในสนามกาดาวโจโจ้บ้าจะกวงปัดชัดปัดเต็งจับจับเกาลุ้นจะกวงพลังนมช่วยมาได้ไวพิจงพี่เรือสะพอนดอกล้วนเต็งเรือสะพอนมันเสิร์ฟปั้นจะกวงประมาณเด้บ้านมาสั่งจะไอ้หล่อเจนบ้านคือก็หล่อเจนไวใดแต่มันออกเตยจะกวงเรือสะพอนมันออกเตยจะกวงตะเลอพลังนมไอ้พลังบรรทออกการประกวดมวยในที่จบกลายเป็นตะกี้ไปช่วยมาได้ตู้โจ้จับเนี่ยอะไรจะช็อตนั่นอะบัดกระไรกระชอนนั่นคือทะเลาะมีนักดวลจราได้ในสารเรือสะพอนโจแทะช่วยมวยเด็ดพึ่งจับแจกจะวงไว้ยิงกระกอสกัดเกลี้ยยับน้ำไหลช่วยจันกระไรจันกระไรเมาที่ละเมาที่ละช่วยที่ละช่วยที่ละโจเกะบอกพึ่งไปไปบัดพลังนมเรือเบาเปลี่ยมเปลี่ยมพลังนมเรือเบาเปลี่ยมเปลี่ยมอันยากระดาษก็ปมเมียนบรรทายทะเลเรือสะพอนตามกับไม่กดไว้กินสลบไอ้ประเดี๋ยวก่อนไทม์อะไรพลังนมเรือช่วยสลับช่วยสลับโอ้ไปตรับเวงโน้สั่งเวงกดเวงในเพลิงระบอเรือสะพอนจะกลัวเรือสะพอนไกลมาพลังนมโอ้ยไปไปรอมาเต้นไปไปรอมาเต้นตะไว้ตะเมาเรือสะพอนมันเยอะๆพลังนมก็มันลายดาวโจรพลังนมดาวโจรสั่งเวงโจรจับเกี่ยนักสายสังเวียนสกัดเลยสังเวียนเรียกล้วนโอ้ยโดกเนียมบังมันคือแนนรอมาเต้นมันตอนมีนานารอบเต้มันตอนมีนานารอบเต้ช่วยมาเรือสะพอนโอ้โจเกียช่วยบุตรเดียโจเกียไก่เรียกล้วนจับตั้งที่ใบอะไรโจระตักบวนบ้านกูซองสักมาเข้ากับเรือสะพอนบังโกเกียวพลังนมปอยุทธภูมิเส
ีซองเดินตะเวนตะมาไปแต่พลังนมนี่จัดเหมือนเต้นมันนึกจัดพมโจเกี้ยไปช่วงจะจะกวงจะกวงเวงจะจะกวงเตี้ยมีพลังนมโจเกี้ยจะกวงเรียกล้วนพลังนมจะลอยจะกวงให้ลอยจึงเรื่องจะพลอยได้ย่อมาเตี้ยระมาเตี้ยระแกช่วงพยองมาเตี้ยระไก่บดไปช่วงกัดตะเวนเจริญเจียงก็ใบใบจะโกงรวยก็เจริญเจียงมันใบใบจะโกงรวยแมนลงมอนสะคอนบำใบเจนปีกเนี่ยมาต่อการประกวดยกยกวัดเชวงได้แต่พลังลงแทบบานมนจับเจียงสาวตวดมาเจอกันจะคอโอ้ยแกจับเจียงจวดเพียรตวดแกบานเพียรนะกบัดนี้กบัดมาชุกกันแต่ช่วยปิ้งปิ้งเลยนะแต่พลังลงจะจะโกงเว้ยรวยพยายามใส่สังเวียนโอ้ยสู้มาเลยซาในสู้ก็สู้สู้ก็สู้นั่นสายช่วยพลังนมจุดช่วยมาเองโจเกียไก่บอดบอดไก่เองจะจะควงจะปีกรอยพองปีบกพองปีพลังนมกันเลยเรื่องสะพนเรื่องอ้อเรื่องล้วนตาใจอันนี้อันนั้นก็ปรับใจสนับกวดพองนะช่วยไปมีเรื่องสะพนจะจะควงไปไก่ช่วยเดียบไปใหญ่โจเกียไปเดียร์ไรกันใจเป็นกันใจโจ้แล้วมาพลังนมเนี่ยโอ้ยเป็นไปเลยโนไก่พลังนมนี่เธอเปียไว้ไม่เสียดเป็นเป็นยันมาเรื่องสะพานแต่มันสลบตัวได้ซะเมาที่ไรเมาที่ไรเป็นเลยปีพลังนมเป็นมาโดนจะควงไก่เป็นกันกระโกนสำหรับโจ้โอ้ยตาสิงมันนี่เรื่องไอ้พลังนมนี่เรื่องเจียงสิงมณีเดียนบาดโจนไหนไหนไก่ช่วยเปิดเดียร์ไอ้ปืนจิกาเกิบอัดไอ้เดียนพลังนมอะไรเดียนจับเรือสปอร์ตจะจักรงไอ้ตัวตะบานมึงโอ้ยอ๋อฮะอ๋อระมอมาเมาเดียร์ไอ้ไก่จะมาเรือสปอร์ตจักรงสปอร์ตจักรงพลังนมไก่ไก่ตัวละจับเกาลวนเรียกลวนตักไปตักบัวในเรื่องสะพานไปในในล้อมเลยแต่พลังนมนี่นึกเธอพี่ไอ้ช่วยไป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 โอ้ยนึกแต่ดวงเดียดโอ้ยโอ้ยโอ้ยยำถาพลังนมนี่สิงมณีก็หนึ่งปีพลังนมนี่สิงมณีก็หนึ่งปีเบอร์อัดเตอร์บอกไปเยอะสายเงินนี่จะกางเอิมโจลี่เลยโจลี่เลยกดกรอบโอ้ยดวงดวงบันไดบัตรก็แตกเจ้าไอ้เรื่องสะพอดพลดกันพ่อโดนไอ้ฮัตโดนไอ้ฮัตไปเฟยตัดเฟยกับกระจกคอโจลไว้เด้มาเจิงเตยมาได้เมาปิ้งปิ้งเรียงขลุนจับตะบัวหน่อยเฮียนเรียงขลุนจัดทมโดเรียงขลุนจากปลายปลอดประโกกระหอมเรื่องสะพอดประโกเขียวพลังนมปอยุทธภูมิพลังนมนี่บัดสู้เหมือนเดิมตาซ่าสู้เหมือนเดิมแล้วแผ่กราบกราบแผ่กราบกราบช่วยน้ำปีใดแต่ไว้ประชดอัตรายเตไอพลังนุ่มก็เบ่จะกวงเตือเรื่อยๆแต่เลยเรื่องสะพานโลมอนตะคอนเย่เจนปีกเนียนาโจลอัดเยอะเตะแกมาเจอโจลมาไปมาไกลปัดก่อไปมาได้ช่วยโจลไปบุกเดียบไปเสียบไปตะกจายพลังนุ่มสะกดเรื่องสะพานเพื่อแต่มันดังสะกดแต่มันดังนี่จังมวมเชียงภูมิในเรื่องสะพานไปสามมุมนี่นะโจแท้โจแท้พลังนมสบาเอาจะกวงพลังนมแจกพิกรอยมาในออดเดแต่ในซาแต่ไปตาวซ้ายตะเวียนจะระยะกระดาจับเยื่อเจนพิกเนียบัดระยะกระดาเตี้ยมกระดาตะเวียนประกวดมาต่อโจแท้สนามจับสบากระคอเตี้ยยืนเรียงล้วนจะกวงจับปีดอกจำได้เรื่องตะพอนตุบเรื่องตะพอนเตี้ยระยะกระดาก็เตี้ยมาเว้ยบรรทอการประกวดแทะสนามไปช่วยตะเวงไก่กว่าระบบพลังนมไก่กว่าตะเวงระบบเรือสะพานเอาพิเศษขนาดเฮ้ยมีแต่ดอกจันทร์เวงเตะเด็กนี่เรียงมวยมวยนะตักใบตักบ้วนมันปิ้งไฟมันปิ้งไฟเมตเตอร์ตัวเวียงในตะปีพลังนมสู้มาจะไรสู้มาจะไรสู้มาจะไรช่วยสนามช่วยสกัดกอเจ้าโอ้ยจับกระตุบแต่รอมาพลังนมจับกระตุบตัวเลยเรื่องสะพอนสร้อยเจ้าครับมันต่อการประกวดในซอเชียงมวยในทีเดียดเรื่องสะพอนเรียกอ่อนแต่ใหญ่พลังนมก็เรียกอ่อนได้แต่พลังนมในตาดาโชว์จังอ่ะล้อขลุ่นตัวกระตุบตาหาย
รื่องต้นเชิงตาใจบัดเรื่องต้นเชิงมันตาใจบัดจมพ่อเมียนโดยเคลียกับประเด็นพลังนุ่มคือกินตาบานตะบุกตาเชียงเรื่องกระพรดอกดังหามเรียงลวดบันเต็ง5สปินิตีจังร้อยไอโดเรียบ้านปีดองเทียบบาสันคือจังโดแต่เมื่อเต้นแต่ปีเลยจังโดรองจำเมื่อหลักกระพรเรียงลวดบัดพลังนุ่มกระดังท่าบ่อเฮียนเมาเทียบไอจังเตยเทียบมันยืนเกียบัดไอเรื่องกระพรก็ดังไปเรียได้บัดหัวอ้อเรียงลวดไอไฟนี่ก็ถ้าอ้อจับเรียงลวดไอมันลมลมไม่นาบัดไฟซานี่คือมันนายมันนายพลังนุ่มก็ยืดเรื่องกระพรก็ยืดมาเทียร์เอ๊ะตบมาเชิงช่วยจ้าลมวยพลังนุ่มตังคมดาวโจวิ้งแทะมาเชิงน้ำตบมาเชิงช่วยจะไม่ยอมจบตบเชิงกลางแปดเลยเรื่องกระพรตัวตบกระพรตบตัววิ้งแล้วเชียงดาววินาทีเทียร์กระเล็กเมื่อเมาสตูโจจัดกวงกัดพี่เรื่องกระพรไอ้เจ้ากระดานเย่เชิงบิ๊กเนียวินาทีจังกรอยแล้วเนี่ยจำมือมองคงซานี่มาทายชิเน่จันชิเน่จันประเทศประตูเรือสบายมากนั่งหันหน้าชิเน่หันหน้าจันเนี่ยมาบาดปริบตรุตุสเนชชนจิติเมตรัยฉลองการก้าวประกวดปิงปรามตึกอย่างสวัสดิ์สบายชายกรมแต่ปรามรุกปานอ้อยประตูชิเน่จันดอยไอกิชันชัยจุ่มเนี่ยบาดเตลกิลาโกบังกุลกระหอ